భలే వంటి కార్యక్రమానికి స్వాగతం. ఈరోజు గుమ్మడికాయ హల్వా ఎలా చేస్తారో చూద్దాం. ముందుగా కావలసిన పదార్థాలు: గుమ్మడి తురుము 1 కప్పు, పాలు 1 కప్పు, పంచదార 1 కప్పు, నెయ్యి 1 కప్పు, యాలకుల పొడి 1/2 టీ స్పూన్, మదికే రెక్కలొచ్చనేమో, ఎగిరి వెళ్ళనేమో, నిన్ను తాకెనేమో చల్లగాలిలా, అటుపై బదులు వచ్చనేమో, నన్ను చేరనేమో, ఊహ కందలే నీ కొత్త వింతలా. నిన్నలోని నేను నాకు నేను కాను, నేడిదోడు కోరే పావురాయి నేను, పంజరాన్ని దాటి చిన్న ఆశతోటి ప్రేమలేఖలే పంపనా. సాలే పోరా ఈ తొందరంతా, చూసలేరా వీరాసూరా, సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా. సాలే పోరా ఈ తొందరంతా, చూసలేరా వీరాసూరా, సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా. ఇప్పుడు నెయ్యిలో బాగా వేయించిన గుమ్మడి తురుము పచ్చితనం పోయే వరకు బాగా ఉంచి, కొంచెం పాలు, పంచదార, యాలకుల పొడి అన్నీ వేసి, ఆ తర్వాత తీరికొచ్చనేమో, సేద తీరనేమో, వెలుగు చూసనేమో వాడవెల్లులా, తలపే తరుముతుంటే నన్ను తరిగిపోయే కాలం తిరిగి వచ్చనంట ఏమిటి కదా. ఇప్పుడు గోరింటాకు గొబ్బెమ్మ కలిసిన వేళ బా చాలా బాగుంది. శభాష్ బాబు, చాలా పెద్ద మాటలు మాడుతున్నావమ్మా. ఏం చదువుకున్నావు? ఏమండి ఇప్పుడు వాల్మీకి ఏం చదివాడని రామాయణం రాశాడంటారు? సర్లే బాబు, తెలియకడిగానులే. ఉంటాను మరి, హెల్త్ జాగ్రత్త. రే ఎవడ్రా నువ్వు? నా పాటికి నేనుంటే కదిలించి వెళ్ళిపోతావేంట్రా? రే ఇంకా చాలా ఉన్నారా? రే సాలే పోరా సాలే పోరా సాలే పోరా, సర్లే గాని సర్లే గాని సర్లే గాని, సాలే పోరా ఈ తొందరంతా, చూసలేరా వీరాసూరా, సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా. సాలే పోరా ఈ తొందరంతా, చూసలేరా వీరాసూరా, సర్లే గాని సక్కాని సుక్కా నీదేలేరా ఓ మగధీరా. గుమగుమలాడే గుమ్మడికాయ హల్వా రెడీ.